हाई फ्रेंड्स वेलकम बैक टू अवर चैनल मैं कोई ब्यूटीफुल कुर्ती सेट्स अंड कुर्ती चूडबोतुन्नामंडि इवन्नी मैं चूडबोतुन्नामु फ्रम लॉक बुटीक कलेक्शन अच्छे चाला यूनिक उंदंडि पर्सनल गा नाकैते बागा नच्चिंदि डिफरेंट कलेक्शन कावालनुकुने वाळ्ळकि इक्कड मनं ट्राई चेसुकोवच्चन्नमाट सो स्क्रीन इच्चिन नंबर की मीरु मेसेज चेस्ते मीकु रिप्लै अनेदि दोरुकुतुंदि वीडियो स्किप चेयकुंडा लास्ट वरकु चूडंडि मीकु डिफरेंट कलेक्शन अयिते मीरु चूसुकोवच्चन्नमाट सो मीकु चाला चोट्ल इलांटि कलेक्शन दोरकपोवच्चु सो यूनिक कलेक्शन अयिते एप्पटिकप्पुडु वील तेस्तुन्नारन्नमाट फ्रेंड्स मन चानल इटुवंटि कलेक्शन एप्पटिकप्पुडु लेटेस्ट गा अपडेट अवुतूने उंटुंदि अटुवंटि मिस् काकुंडा उंडालि प्रैस तेलुसुकोवालनुकुंटे चानल सब्स्क्राइब चेसुकोंडि इंक लेट चेयकंडि ई रोज़ कलेक्शन विथ प्रैस चूसेद्दाम वेलकम टू लॉक्या फैशन्स अंडी मनम कोनी पार्टी वेर कुर्तीस चूस्तुन्नामु अन्नी कोनी नार्मल चूस्तुन्नामु सो एक्चुअली चाला लॉन्ग बैक तर्वात वीडियो तीस्तुन्नामु बिकॉज मेमु मंची क्लॉथ कोसम वेट चेसामंडी सो अदि इप्पुडु मनकि दोरिकिंदी सो अंत फैब्रिक चाला बागुंटुंदी कुर्तीस फैब्रिक सो अन्नी यूनिक कलेक्शन्स अंडी एस्पेशल्ली दसरा की चाला बागुंटाई वेसुकुंटे सो लिमिटेड स्टॉक अंडी वन बाय वन इप्पुडु चूसेद्दामु फर्स्ट मॉडल वच्चेसि इप्पुडु नेनु वेसुकुन्नानु कदंडी ఆ మోడల్ మొత్తం అంతా ఇలా పార్టీ వేర్ లా ఉంటుందండి ఇది వచ్చేసి బాటిల్ గ్రీన్ కలర్ వస్తుంది ఇక్కడ వచ్చేసి మనకంతా థ్రెడ్ వర్క్ వస్తుందండి చాలా రిచ్ గా ఉంటుంది ఇది నెక్ షేప్ వచ్చేసి మనకి ఇలా రౌండ్ నెక్ వచ్చేస్తుంది అలాగే హ్యాండ్స్ ఇలా 3/4 స్లీవ్స్ వచ్చి హ్యాండ్ కి కూడా వర్క్ వస్తుంది సో ఇక్కడ కింద చూస్తే గేరా బాగుంటుంది ప్లస్ ఇక్కడ వర్క్ కూడా చాలా 2 లేయర్ క్రాస్ లేయర్స్ గా ఇచ్చాడు అన్నమాట వేసుకుంటే చాలా మంచి హెవీ లుక్ వస్తుందండి కలర్ కాంబినేషన్ కూడా చాలా బాగుంటుంది ఇది మనకి అన్ని సైజెస్ అవైలబుల్ అండి మీడియం లార్జ్ ఎక్సెల్ డబుల్ ఎక్సెల్ మీడియం టు డబుల్ ఎక్సెల్ ఆ మీడియం టు డబుల్ ఎక్సెల్ అండ్ దీనికి మంచి చున్నీ కూడా వస్తుందండి ఇలా 2 పీస్ సెట్ ఆ 2 పీస్ సెట్ ఇది ఓకే దీని ప్రైస్ మనకి 2295 అండి 2295 10% డిస్కౌంట్ ఓకే దీనిలో ఇంకొక కలర్ కూడా ఉంది నేను వేసుకున్నాను కదా ఆ కలర్ ఇది ब्लू कलर अंडी टू कलर्स कोड़ा चाला बाउंटाई इला ओके चुन्नी वस्तुन अंडी इला चुन्नी कोड़ा मांकिला लेस बॉर्डर वच्चेस्तुंदी अन्नमाट फोर साइड्स की इला सो ई टू कलर्स उन्नाई अंडी ऑल साइजेस अवेलेबल कॉस्ट वच्चेसी मनकि 2295 10% डिस्काउंट नेक्स्ट इंकोक यूनिक मॉडल चूस्तुन्नामंडी इदि कूडा चाला बागुंटुंदी मनकि मॉडल वच्चेसी मनकि इला वस्तुंदंडी बॉडी पार्ट अंता मंचिगा वर्क वच्चेस्तुंदी मनकि इला थ्रेड वर्क वच्चेस्तुंदी हैंड कूडा इला वस्तुंदी मीकु एल्बो हैंड वच्चि हैंड कि कूडा बॉर्डर वच्चेस्तुंदी अलागे साइड इला टैसल्स उंटाई टाई चेसुकोवडानिकि अंड किंद कूडा मनकि इला वर्क वस्तुंदन्नमाट చాలా గ్రాండ్ లుక్ వస్తుందండి ఇది కూడా మనకి ఇది మనకి దీనికి కూడా చున్నీ వస్తుంది ఇది కూడా 2 పీస్ సెట్ చున్నీ ఏంటంటే మనకు కొంచెం బ్రైట్ కలర్ వస్తుందండి కాంట్రాస్ట్ కలర్ వస్తుంది ఇది కాంబినేషన్ చాలా బాగుంటుంది వేసుకుంటే ఇది కూడా మనకి సింగిల్ కలర్ అవైలబుల్ ఆల్ సైజెస్ అండి ఇది కాస్ట్ వచ్చేసి మనకి 1895 10% డిస్కౌంట్ 1895 10% డిస్కౌంట్ 10% డిస్కౌంట్ వీటన్నిటికి గేరా కూడా చాలా పెద్దగా వస్తుందండి గేరా కూడా చాలా బాగుంటుంది ఇందులో మనకి సింగిల్ కలరే ఉండండి నెక్స్ట్ ఇంకొక మోడల్ చూస్తున్నామండి ఇది కూడా మనకి 2 పీస్ సెట్ే సో మోడల్ అంతా ఇలా వస్తుంది సో ఇది ఇలా వస్తుంది మనకి రియాన్ మిక్స్ ఉంటుందండి ఇది మొత్తం ఇకంట ఏర్పాట్ అంతా చాలా గ్రాండ్ గా వస్తుందండి మొత్తం అంతా మిర్రర్ అండ్ ఎంబ్రాయిడరీ వర్క్ వచ్చేస్తుంది మనకి హ్యాండ్స్ కి కూడా ఇలా డిఫరెంట్ గా వస్తుందండి ప్లెయిన్ ఇవ్వకుండా मन की बॉर्डर इच्छा अलाने साइड से टाजिल वस्ताई कि बॉर्डर वस्तु गेरा वस्तम वेस्क चाल बहुत दी चुन्नी वे चुन्नी चाल बहुत सो इधी साइड मिरर बॉर्डर लेसीचन प्लेन इवक వేసుకుంటే చాలా బాగుంటుంది ఇది కూడా మనకి M2 డబుల్ XL ఆల్ సైజెస్ అవైలబుల్ అండి ఓకే అండ్ స్మాల్ సైజ్ వాళ్ళకి కావాలంటే ఫిట్టింగ్ చేసి ఇస్తాము ఇది మనకి కాస్ట్ వచ్చేసి సేమ్ అండి 1895 10% డిస్కౌంట్ 1895 10% డిస్కౌంట్ ఓకే ఇది కూడా మనకి చాలా బాగుంటుంది మోడల్ వచ్చేసి మీకు ఇలా వస్తుంది ఓకే సో మొత్తం అంతా ఫ్లోరల్ డిజైన్ వస్తుందండి स्मॉल स्मॉल मिरर नेक शेप राउंड नेक 3/4 स्लीव्स साइड्स की टैजिल्स
అలాగే ఇది బోర్డర్ కూడా ఇలా ఫ్లోరల్ డిజైన్ తో వస్తుందన్నమాట చాలా బాగుంటుంది వేసుకుంటే ఇది కూడా దీనికి మనకి కాంట్రాస్ట్ మెరూన్ కలర్ చున్నీ వస్తుందన్నమాట ఇది చున్నీ ఓకే సో చున్నీ కూడా ఇలా ఫ్లోరల్ డిజైన్ తో వస్తుంది ఇది కూడా మనకి ఆల్ సైజెస్ అవైలబుల్ అండి ఇది కాస్ట్ వచ్చేసి మనకి 1695 10% డిస్కౌంట్ ఓకే 1695 10% డిస్కౌంట్ ఓకే యూనిక్ మోడల్ చూస్తున్నామండి మోడల్ వచ్చేసి మనకి ఇలా వస్తుంది యోక్ పార్ట్ వచ్చేసి మొత్తం హెవీ వర్క్ డిజైన్ వచ్చేస్తుంది సో 3/4 స్లీవ్స్ వస్తుంది హ్యాండ్స్ కి కూడా ఇలా డిజైన్ వస్తుందండి ఓకే ఇది మనకి టాబిల్స్ వస్తాయి ఫ్యాబ్రిక్ వైస్ అయితే చాలా స్మూత్ అండ్ చాలా బాగుంటుందండి चुन्नी वीटन्नीटिकी गेरा अनेदी चाला बागुंटुंदी गेरा चाला पेद्दगा वस्तुंदी सो इदि वच्चेसी कास्ट मनकी 2195 10% డిస్కౌంట్ ఓకే 2195 10% డిస్కౌంట్ చాలా బాగుంటుంది ఇలా వస్తుందండి మనకి ఫ్రాక్ అంతా దీనికి ఏంటంటే మనకి మాస్క్ కూడా వస్తుంది మొత్తం అంతా నెక్ డిజైన్ అంతా ఇలా మిర్రర్ ఒరిజినల్ మిర్రర్ వర్క్ వచ్చేస్తుందండి ఇదంతా ఇలా సైడ్ కి మీకు టాజిల్స్ కూడా ఉంటాయి ట్రై చేసుకోవడానికి హ్యాండ్స్ వచ్చేసి ఇలా హ్యాండ్స్ కూడా చాలా గ్రాండ్ గా ఉంటాయండి మిర్రర్ వర్క్ వచ్చేసి బోర్డర్ వచ్చేసి ఇలా వస్తుంది మనకి గేర్ అనేది చాలా పెద్దగా వస్తుంది అన్ని ఫుల్ ఫ్లేర్ తో ఉన్నాయి ఫుల్ ఫ్లేర్ తో ఉన్నాయండి క్లాత్ కూడా చాలా బాగుంటుంది ఇది కూడా చున్నీ మనకి ఇలా వస్తుంది ఇది కూడా మనకి ఆల్ సైజెస్ అవైలబుల్ అండి ఆల్ సైజెస్ అవైలబుల్ మీడియం టు డబుల్ ఎక్స్ఎల్ కదా ప్రైస్ వచ్చేసి 1795 10% డిస్కౌంట్ 1795 10% ఓకే చాలా బాగుంటుంది ఇది యాక్చువల్లీ కలంకారీ స్టైల్లో కలంకారీ స్టైల్లో వస్తుంది సో చాలా ఎక్సలెంట్ ఉంటుంది వేసుకుంటే మొత్తం డిజైనర్ కుర్తీ లాగా ఉంటుంది ఇది మనకి యోక్ పార్ట్ అంతా ఇలా చాలా గ్రాండ్ గా వస్తుందండి ఇలా నాట్ వర్క్ వస్తుంది దీనికంతా మనకి ఇదంతా మొత్తం మనకి స్క్వేర్ టైప్ లో లేస్ డిజైన్ వస్తుంది హ్యాండ్స్ కూడా ఇలా వస్తుంది మనకి సో బాటమ్ వచ్చేసి మనకి ఇలా వస్తుంది కింద కూడా లేస్ డిజైన్ తో వస్తుంది మనకి ఇది బాటమ్ అండి దీనికి వచ్చేసి బాటమ్ ఇలా వస్తుంది బాటమ్ కూడా మనకంతా ఫ్లోరల్ డిజైన్ వస్తుంది సో చున్నీ ఇలా వస్తుంది చున్నీ కూడా చాలా పెద్దగా వస్తుందండి కలంకారీ స్టైల్ లోనే వస్తుంది చున్నీ కూడా మనకి ఇలా వస్తుంది చున్నీ ఓకే చాలా బాగుంది దీని సైజెస్ కూడా అన్ని ఉంటాయి సైజెస్ అన్ని సైజెస్ అవైలబుల్ అండి ఆల్ సైజెస్ అవైలబుల్ అండి ఇది కాస్ట్ వచ్చేసి మనకి 2195 10% డిస్కౌంట్ 2195 10% డిస్కౌంట్ సరే ఒక మోడల్ చూస్తున్నామండి ఇది కూడా మంచి యూనిక్ పీస్ చాలా కలర్ కాంబినేషన్ వచ్చేసి చాలా బాగుంటుందండి ఇది మనకి యోక్ పార్ట్ వచ్చేసి ఇలా డీప్ నెక్ వచ్చేసి ఇలా డిజైన్ వచ్చేస్తుందన్నమాట మొత్తం ఫ్లోరల్ డిజైన్ వస్తుంది అక్కడక్కడ మిర్రర్స్ వస్తాయండి హ్యాండ్స్ వచ్చేసి ఇలా 3/4 హ్యాండ్స్ వచ్చి ఇక్కడ స్మాల్ ఫ్రిల్ లాగా ఇచ్చారన్నమాట ఇదంతా మనకి ప్లీటెడ్ డిజైన్ అండి ప్లీటెడ్ మోడల్ వస్తుంది కింద కూడా మనకి ఇలా వస్తుంది మనకి కలర్ కాంబినేషన్ బాగుంది కలర్ కాంబినేషన్ చాలా బాగుంటుందండి చవటం వచ్చేసి ఇలా వస్తుంది మనకి చున్నీ కూడా ఇలా వస్తుందన్నమాట ఇది చున్నీ ఓకే సో చున్నీ కూడా చాలా పెద్దగా వస్తుందండి ఇది కూడా మనకి ఆల్ సైజెస్ అవైలబుల్ కాస్ట్ వచ్చేసి మనకి 2095 10% డిస్కౌంట్ 2095 10% డిస్కౌంట్ ఓకే ఇది వచ్చేసి మనకి లాంగ్ ఫ్రాక్ వస్తుంది ఇదంతా మనకి డిజిటల్ ప్రింట్ అండి చాలా బాగుంది చాలా బాగుంటుంది క్లాత్ కూడా చాలా సాఫ్ట్ ఉంటుందండి ఇది హ్యాండ్స్ వచ్చేసి ఇలా 3/4 హ్యాండ్స్ వస్తుంది మనకి సో యోక్ పార్ట్ వచ్చేసి మనకి ఇలా వస్తుంది ఐ మీన్ లైక్ బాడీ పార్ట్ వచ్చేసి మనకి ఇలా మొత్తం డిఫరెంట్ గా వస్తుంది మనకి ఫ్లోరల్ డిజైన్ వచ్చేసి అక్కడక్కడ బీడ్స్ వస్తుంది ఇది కూడా మనకి కింద వచ్చేసి ఇలా డిఫరెంట్ గా ఉంటుంది గేరా చాలా పెద్దగా వస్తుందండి మొత్తం అంతా డిజిటల్ ప్రింట్ ఉంటుంది కలర్ కాంబినేషన్ చాలా బాగుంటుంది చాలా బాగుంది ఇది కూడా మనకి ఆల్ సైజెస్ అవైలబుల్ అండి కాస్ట్ వచ్చేసి మనకి 1695 10% డిస్కౌంట్ మోడల్ చూస్తున్నామండి ఇది కూడా మనకి చాలా బాగుంటుంది బ్లాక్ అండ్ వైట్ కాంబినేషన్ సో బ్లాక్ వైట్ ఫేవరెట్స్ ఎవరుంటారో వాళ్ళకి ఇది బాగా నచ్చుతుందండి మోడల్ వచ్చేసి మనకి ఇలా వస్తుంది మొత్తం హ్యాండ్స్ కూడా ఇలా 3/4 స్లీవ్స్ వస్తుంది సో ఇది సైడ్స్ కి ఇలా టాజిల్స్ ఉంటాయండి ఇది వచ్చేసి మనకి ఒక లేయర్ ఇలా నార్మల్ సెపరేట్ ఉంటుంది మనకి చాలా బాగుంది గేరా కూడా ఇలా వస్తుంది మనకి వేసుకుంటే చాలా బాగుంటుంది దీని మీద షిఫాన్ చున్నీ వేసుకుంటే ఇంకా చాలా జార్జెట్ ఇది కూడా మనకి ఆల్ సైజెస్ అవైలబుల్ అండి కాస్ట్ వచ్చేసి మనకి 1295 10% డిస్కౌంట్ ఓకే ఇది వచ్చేసి మస్లిన్ వస్తుంది మనకి క్లాత్ చాలా రిచ్ లుక్ వస్తుందండి పార్టీ వేర్ లుక్ వస్తుంది ఇది మనకి
మనకి ఇలా వస్తుంది ఇది కలర్ కాంబినేషన్ వచ్చేసి చాలా బాగుంటుందండి అది ఒక డిఫరెంట్ బ్రైట్ పింక్ కలర్ షేడ్ పోచింపలి స్టైల్ లో వచ్చింది డిజైన్ అలా వస్తుందండి మనకి ఇదంతా మనకి ఇలా లైన్స్ లైన్స్ లాగా వస్తుంది మనకి గోల్డ్ కలర్ జెరీ లైన్ తో అలాగే ఇదంతా కూడా అక్కడక్కడ మీకు ఫ్లవర్స్ వస్తుంది హ్యాండ్స్ కూడా ఇలా వస్తుంది మనకి 3/4 స్లీవ్స్ వస్తుంది లైట్ పింక్ అండ్ పర్పుల్ కాంబినేషన్ వస్తుందండి మోడల్ చాలా బాగుంటుంది వేసుకుంటే యోక్ పార్ట్ అంతా మీకు ఇలా మిర్రర్ ఐ మీన్ లైక్ డిజైన్ వస్తుంది డీప్ నెక్ వస్తుంది మనకి హ్యాండ్స్ కూడా ఇలా 3/4 స్లీవ్స్ వస్తుంది మనకి సో కింద వచ్చేసి మనకి ఈ కలర్ వస్తుంది గేరా కూడా చాలా పెద్దగా వస్తుందండి ఇది ఫ్రిల్ డిజైన్ లో వస్తుంది కొంచెం మనకి ఇదంతా ఫ్రిల్ డిజైన్ లో వస్తుంది డబుల్ షేడ్ వస్తుంది అన్నమాట వేసుకుంటే చాలా బాగుంటుంది ఇది కూడా చాలా యూనిక్ లుక్ వస్తుందండి ఇది కూడా మనకి ఆల్ సైజెస్ అవైలబుల్ కాస్ట్ వచ్చేసి 1595 10% డిస్కౌంట్ 1595 10% డిస్కౌంట్ వచ్చేసి మనకి జార్జెట్ ఫ్యాబ్రిక్ వస్తుంది మోడల్ అయితే చాలా యూనిక్ గా చాలా బాగుంటుందండి ఇలా వస్తుంది మోడల్ అంతా మనకి యోక్ పార్ట్ వచ్చేసి మనకి మిర్రర్ డిజైన్ వస్తుంది ఓకే హ్యాండ్స్ ఏమో ఇలా ఫుల్ స్లీవ్స్ వస్తాయండి మనకి బెల్ స్లీవ్స్ వస్తుంది కింద ఏమో మనకి ఇలా ఫ్రిల్ మోడల్ లో వస్తుంది మనకి కుచ్చు మోడల్ లో వస్తుంది అన్నమాట వీటికి వచ్చేసి మనకి లోపల లైనింగ్ కూడా ఉంటుందండి సో మోడల్ వచ్చేసి చాలా యూనిక్ గా ఉంటుంది వేసుకుంటే చాలా బాగుంటుంది ఇందులో ఇంకొక కలర్ కూడా ఉంది మనకి టూ కలర్స్ అవైలబుల్ కలర్స్ రెండు కూడా చాలా బాగుంటాయి మొత్తం డిజిటల్ ప్రింట్ వచ్చేసరికి లుక్ బాగుంటుందండి సైజెస్ ఏముంటాయి సైజెస్ వచ్చేసి మీడియం టు డబుల్ ఎక్సెల్ ఆల్ సైజెస్ అవైలబుల్ కాస్ట్ వచ్చేసి మనకి 1395 10% డిస్కౌంట్ ఓకే సిమిలర్ లోనే మనకి ప్రింట్ డిఫరెంట్ ఐ మీన్ డిజైన్ డిఫరెంట్ అండి కొంచెం ఆ డిజిటల్ ప్రింట్ అనేది డిఫరెంట్ ఇది వచ్చేసి స్మాల్ లీవ్స్ స్టైల్ లో వస్తుందండి మోడల్ వచ్చేసి ఇలా వస్తుంది బాగుంటుందండి ఇది కూడా వేసుకుంటే కలర్ కాంబినేషన్ బాగుంటుంది హ్యాండ్స్ కూడా ఇలా ఫుల్ స్లీవ్స్ వస్తుంది సేమ్ దీనికి కూడా కింద ఇలా ఫ్రీ డిజైన్ వచ్చేస్తుంది దీనిలో కూడా మనకి కలర్ ఉంది టూ కలర్స్ కూడా చాలా బాగుంటాయండి ఇది ఈ టూ కలర్స్ ఉన్నాయి ఇది కూడా మనకి 1395 ఆల్ సైజెస్ అవైలబుల్ 1395 10% డిస్కౌంట్ ఓకే చాలా బాగుంటుంది ఇది కూడా మనకి చికెన్ కర్రీ స్టైల్ లో వస్తుంది ఇది గోల్డ్ కలర్ అండి పార్టీ వేర్ కి చాలా ఎక్సలెంట్ ఉంటుంది ఇది చాలా బాగుంది కలర్ ఇలా వస్తుంది మొత్తం అంతా మనకి చికెన్ కర్రీ స్టైల్ లో వస్తుంది హ్యాండ్స్ కూడా ఇలా 3/4 స్లీవ్స్ వస్తుంది అన్నమాట సో మనకి బాడీ పార్ట్ వచ్చేసి ఇలా షో బటన్స్ ఇచ్చేసాడు సెల్ఫ్ కలర్ మొత్తం అంతా సీక్వెన్స్ అండి జార్జెట్ విత్ ఐ మీన్ లైక్ సీక్వెన్స్ వర్క్ తో వస్తుంది షైనింగ్ ఉంటుందండి ఫ్రాక్ అంతా మనకి బ్యాక్ సైడ్ కూడా అలానే వస్తుంది షైనింగ్ అనేది ఇందులో ఇది కాకుండా మనకి ఇంకొక కలర్ కూడా ఉంది వైట్ కలర్ సైజెస్ ఆల్ సైజెస్ అండి మీడియం టు డబుల్ ఎక్సెల్ సో దీనికి మనం కాంట్రాస్ట్ ఏ చున్నీ వేసుకున్నా బాగుంటాయి దీని ప్రైస్ ఎలా ఉంటుంది దీని ప్రైస్ మనకి 1695 10% డిస్కౌంట్ షాప్ లో ఇంకొక మోడల్ చూస్తున్నాం అండి ఇప్పుడు ఇది కూడా మనకి చాలా బాగుంటుంది మోడల్ వచ్చేసి వైట్ కలర్ కాంబినేషన్ వైట్ విత్ మల్టీ కలర్ ఫ్లేవర్ కాంబినేషన్ వచ్చేస్తుంది హాఫ్ వైట్ లో వచ్చింది హాఫ్ వైట్ లో వస్తుంది హ్యాండ్స్ కూడా ఇలా 3/4 స్లీవ్స్ వస్తుంది ఇక్కడ అంతా మనకి థ్రెడ్ వర్క్ వచ్చేస్తుంది అండి అలాగే మీకు ఇలా థ్రెడ్స్ ఉంటాయి టై చేసుకోవడానికి ఇక్కడ కూడా మనకి స్మాల్ ఫ్లోరల్ డిజైన్ తో వస్తుంది అనమాట ఫ్రాక్ వచ్చేసి చాలా బాగుంటుంది గేరా బాగుంటుంది ఇది మనకి ఆల్ సైజెస్ అవైలబుల్ ఇందులో ఓన్లీ ఒక్క కలరే ఉందండి ప్రైస్ ఎలా ఉంటుంది దీని ప్రైస్ మనకి 1795 10% డిస్కౌంట్ ఓకే మోడల్ చూస్తున్నామండి లాంగ్ ఫ్రాక్ లో ఇది కూడా క్రష్ కొంచెం ఇది కూడా కలర్ కాంబినేషన్ కలర్ వచ్చేసి చాలా రేర్ కలర్ అండి ఇది కూడా మనకి బాడీ పార్ట్ అంతా మొత్తం థ్రెడ్ వర్క్ వచ్చేస్తుంది హ్యాండ్స్ ఇలా 3/4 స్లీవ్స్ వస్తుంది బాడీ పార్ట్ ఇలా మొత్తం థ్రెడ్ వర్క్ వచ్చేస్తుంది షో బటన్స్ వస్తుంది అనమాట డీప్ నెక్ వచ్చింది సో ఇది వచ్చేసి మనకి కింద ఇలా ఫ్రిల్ డిజైన్ లో వస్తుంది గేరా కూడా చాలా బాగుంటుంది ఇది ఒక కలర్ అవైలబుల్ అండి ఇది కూడా ఆల్ సైజెస్ అవైలబుల్ కాస్ట్ వచ్చేసి 1595 10% డిస్కౌంట్ లాంగ్ షాప్ లో ఇంకొక మోడల్ చూస్తున్నామండి ఇది కూడా యూనిక్ మోడల్ మనకి చాలా బాగుంటుంది చాలా బాగుంది బాందిని స్టైల్ అలా డిఫరెంట్ గా బాందిని స్టైల్ లో అనిపిస్తుంది అండి యోక్ పార్ట్ వచ్చేసి ఇలా మనకి మొత్తం వర్క్ వచ్చేస్తుంది చిప్ వర్క్ వచ్చేస్తుంది అండి అంతా అలాగే ఇలా టాజిల్స్ ఉంటాయి హ్యాండ్స్ కూడా ఇలా ఫుల్ స్లీవ్స్ ఇచ్చేసాడండి మనకి
సో ఇది కింద కూడా ఇలా ఫుల్ డిజైన్ వచ్చేస్తుంది మనకి సో కలర్ కాంబినేషన్ వచ్చేసి చాలా బాగుంటుందండి ఇది కూడా వేసుకుంటే చాలా బాగుంటుంది వేసుకుంటే వాలుక్ వస్తుంది చాలా మంచి స్టైలిష్ లుక్ వస్తుంది ఇది కూడా మనకి ఆల్ సైజెస్ అవైలబుల్ కాస్ట్ వచ్చేసి 1595 10% డిస్కౌంట్ 1595 10% కూడా చూస్తున్నామండి ఇది వచ్చేసి మనకి చికెన్ కారీ స్టైల్ లో ఉంటుంది సో బేబీ పింక్ అండి చాలా బాగుంటుంది ఇది కూడా లాంగ్ ఫ్రాక్ ఫెస్టివల్స్ కి వాటికి వేసుకున్నా చాలా బాగుంటుందండి ఇది కొంచెం లైట్ కలర్స్ ఇష్టపడే వాళ్ళకి ఇది డెఫినెట్ గా నచ్చుతుందండి మొత్తం అంతా ఇలా థ్రెడ్ వర్క్ వచ్చేస్తుంది మనకి ఆల్ ఓవర్ ఫ్రాక్ అంతా థ్రెడ్ వర్క్ వస్తుందండి హ్యాండ్స్ కూడా మనకి ఇలా 3/4 స్లీవ్స్ వస్తుంది హ్యాండ్స్ కూడా థ్రెడ్ వర్క్ వచ్చేస్తుంది సో ఇది మీకు టై చేసుకోవడానికి ఇలా టాజిల్స్ కూడా ఇచ్చాడన్నమాట డీప్ నెక్ వస్తుంది మొత్తం ఇక్కడ కింద కూడా మనకి హెవీగా థ్రెడ్ వర్క్ ఇచ్చేశారు ఇందులో మనకి ఇంకొక కలర్ ఉందండి పీచ్ కలర్ దీని ప్రైస్ మనకి 1795 అండి 1795 10% డిస్కౌంట్ సైజెస్ సాల్ట్ ఆల్ సైజెస్ అవైలబుల్ టు కలర్స్ అవైలబుల్ లాంగ్ ఫ్రాక్ చూస్తున్నామండి ఇది కూడా మనకి చాలా బాగుంటుంది మోడల్ వచ్చేసి ఇలా వస్తుంది మనకి చాలా బాగుంది యోక్ పార్ట్ వచ్చేసి మనకి రాయల్ బ్లూ కాంబినేషన్ లో ఇచ్చాడండి మొత్తం మిర్రర్ వర్క్ వచ్చేస్తుంది హ్యాండ్స్ కూడా ఇలా 3/4 స్లీవ్స్ వస్తుంది సైడ్స్ కి డిజైనర్ టాజిల్స్ లాగా ఇచ్చాడండి టై చేసుకోవడానికి కింద కూడా ఇలా మనకి గేర చాలా పెద్దగా ఉంటుందండి వేసుకుంటే చాలా బాగుంటుంది సింగిల్ కలర్ అవైలబుల్ అండి ఆల్ సైజెస్ ఉన్నాయి M2XXL కాస్ట్ వచ్చేసి ఇది మనకి 1795 10% డిస్కౌంట్ 1795 10% డిస్కౌంట్ ఓకే కలర్ వచ్చేసి ఆనియన్ పింక్ చాలా బాగుంటుంది ఇది కూడా మనకి ఫ్రాక్ అంతా ఇలా వస్తుంది మనకి మొత్తం బాడీ పార్ట్ థ్రెడ్ వర్క్ వచ్చేస్తుంది మిర్రర్స్ వస్తాయి ఆల్ ఓవర్ ద ఫ్రాక్స్ ఇలా మిర్రర్స్ వచ్చేస్తాయి అండి అలాగే సైడ్స్ ఇలా టాజిల్స్ ఉంటాయి మీకు హ్యాండ్స్ కూడా ఇలా 3/4 స్లీవ్స్ వస్తుంది దీనికి మనకి బాటమ్ వచ్చేసి ఇలా వస్తుంది అనమాట ఫ్రాక్ అంతా మనకి గ్రాండ్ గా వచ్చింది కాబట్టి బాటమ్ ఇలా ప్లెయిన్ వస్తుందండి చున్నీ వచ్చేసి చాలా గ్రాండ్ వస్తుంది ఇది మనకి రెగ్యులర్ కలర్స్ లాగా కాకుండా ఇది కొంచెం యూనిక్ కలర్ అండి ఇలా వస్తుంది దీన్ని గోటా వర్క్ అని అంటారు కదండి ఈ మధ్య ఇది గోటా లేస్ కూడా వస్తుంది అనమాట చాలా బాగుంటుంది ఇది వేసుకుంటే ఇది కూడా మనకి సింగిల్ కలర్ అవైలబుల్ అండి దీని ప్రైస్ M2XXL ఆల్ సైజెస్ అవైలబుల్ కాస్ట్ వచ్చేసి మనకి ఓన్లీ 1895 10% డిస్కౌంట్ 1895 10% డిస్కౌంట్ ఓకే సో లెమన్ ఎల్లో అండి కలర్ చాలా ప్లెజెంట్ గా ఉంటుంది యాక్చువల్లీ మనకి ఇదంతా మొత్తం ఇలా సర్కిల్ డిజైన్ వచ్చేస్తుంది మనకి డీప్ నెక్ వస్తుంది ఇది గేరా కూడా మనకి ఇలా చాలా పెద్దగా వస్తుంది అనమాట దీనికి మనకి కోట్ ఇలా వస్తుంది కోట్ డిజైనర్ కోట్ వస్తుందండి చాలా బాగుంటుంది ఇది మొత్తం చికెన్ కారీ స్టైల్లో వస్తుంది అనమాట ఇలా దీన్ని మనం వేరే ఫ్రాక్స్ మీద కూడా యూజ్ చేసుకోవచ్చు ఇక్కడంతా మనకి డిజైనర్ ఫ్లేవర్ వచ్చేస్తుంది హ్యాండ్స్ కూడా ఇలా 3/4 స్లీవ్స్ వస్తుంది అనమాట మీకు కోట్ కి బ్యాక్ సైడ్ కూడా ఇలా వస్తుంది ఇది విత్ కోట్ ఆర్ వితౌట్ కోట్ కూడా వేసుకోవచ్చు ఇది కూడా మనకి ఆల్ సైజెస్ అవైలబుల్ అండి కాస్ట్ వచ్చేసి 1795 10% మనకి స్కర్ట్ అండ్ టాప్ అండి 2-piece సెట్ మనకి స్కర్ట్ వస్తుందండి ఆరెంజ్ కలర్ చాలా బాగుంటుంది ఇది స్కర్ట్ వచ్చేసి మనకి ఇలా వస్తుంది దీని మీదకి టాప్ ఇలా వస్తుంది దీనికి వచ్చేసి మనకి పైన టాప్ స్కర్ట్ పైన టాప్ వచ్చేసి ఇలా లాంగ్ టాప్ లా వస్తుందండి ఐ మీన్ లైక్ ఇది ఫోటో షూట్స్ కి కానీ పార్టీ వేర్స్ కి అన్నిటికి చాలా బాగుంటుంది చాలా గ్రాండ్ లుక్ వస్తుంది సెంటర్ లో ఇలా స్లిట్ వస్తుందండి మనకి స్లిట్ వస్తుంది సో అలాగే ఇక్కడ కింద కూడా మంచి ఐ మీన్ లైక్ చాలా గ్రాండ్ లుక్ వస్తుంది ఇది కూడా మనకి వేసుకుంటే ఇది మనకి ఇక్కడ కూడా మనకి షో బటన్స్ లూప్ విత్ షో బటన్స్ ఇచ్చేసాడు దీని ప్రైస్ ఎలా ఉంటుంది దీని ప్రైస్ మనకి 2095 10% డిస్కౌంట్ 2095 10% డిస్కౌంట్ సైజెస్ ఆల్ సైజెస్ అవైలబుల్ ఆల్ సైజెస్ ఓకే Oh.